그배 요리사 나폴리 마피아 셰프의 할머니에 대한 추억음식인 개국지가 국면서 찾아왔습니다. 곱게와 묵은지의 조합이라니 이거 반칙이지 않나요? 국물 한 입 붓자마자 간장 나옵니다. 이 짝조름한 간장게장과 매콤한 양념게장도 맛있어서 밥도둑이 따로 없어요. 짝조름한 게장 위에 따끈한 밥을 한 입, 완벽한 조합이었습니다. 여기 태안국지해수욕장 근처라는데 이 점심 웨이트는 필수. 맛보고 나니까 이유를 알겠어요. 정말 맛있더라고요. 입에 안 되는 이유가 있죠.